మనం పోయిన ఎపిసోడ్లో స్నోరింగ్ ఎందుకు అవుతుందని తెలుసుకున్నాము. ఇప్పుడు స్నోరింగ్లో కామన్ రీజన్స్, చిన్నపిల్లల్లో రీజన్స్ ఏంటి, పెద్దవాళ్ళ రీజన్స్ ఏంటి, దానికి బేసిక్ కామన్ ట్రీట్మెంట్, దానికి ఎట్లా డయాగ్నోస్ చేస్తాం, ట్రీట్మెంట్ ఏంటి తెలుసుకుందాం. అందరికీ నమస్కారం. నా పేరు డాక్టర్ మాధవ్, ENT సర్జన్గా పనిచేస్తున్నాను. ఇప్పుడు చిన్నపిల్లల్లో స్నోరింగ్ వచ్చేసి అబ్స్ట్రక్షన్ వల్ల వస్తుంది. మనం బేసికల్గా మాట్లాడేది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. అంటే స్లీప్ యాప్నియా అనేది బేసికలీ మనం స్నోరింగ్ అనేది స్లీప్ యాప్నియా, దాని అబ్స్ట్రక్షన్ వల్ల వచ్చేది ఇట్స్ కాల్డ్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. చిన్నపిల్లలు అబ్స్ట్రక్షన్ ఇస్ మోర్ కామన్ ఇన్ నోస్ అండ్ ఆల్సో థ్రోట్. నోస్ ఎందుకుంటే మనం టాన్సిల్స్ అని విని ఉంటాం. టాన్సిల్స్ లాగానే నోస్ వెనకాల భాగంలో ఎడినాయిడ్స్ అని ఉంటుంది. ఆ ఎడినాయిడ్స్ ఒక సైజ్ పెద్దగా అయిపోయింది అనుకోండి, పిల్లలకి గాలి తీసుకోవడం కష్టమవుతుంది. అప్పుడు నోస్తో బదులు వాళ్ళు నోరు ఓపెన్ చేసి నోరుతో గాలి తీసుకుంటారు. సో అదొక రీజన్. ఇంకోటి వచ్చేసి టాన్సిల్స్. ఒకవేళ టాన్సిల్స్ చాలా పెద్దగా అయిపోయినాయి, అది కొన్నిసార్లు ఏజ్ పెడుతున్న కొద్దీ తగ్గాలి, కానీ కొంతమందికి సైజ్ పెద్దగా అయిపోతే, లేకపోతే ఫ్రీక్వెంట్ ఇన్ఫెక్షన్స్ వచ్చింది అనుకోండి, ఆ సైజ్ పెద్దగా అయిపోయేసరికి వాళ్ళకి గాలి తీసుకోవడం కష్టమవుతుంది. సో గాలి తీసుకోవడం కష్టమైతే వాళ్ళు ఎక్కువ ప్రెషర్తో గాలి తీసుకోవాల్సి వస్తుంది. ఆ ప్రెషర్ వల్ల వాళ్ళకి నోరు ఓపెన్ చేసి గాలి తీసుకుంటే వాళ్ళకి స్నోరింగ్ ఆ సౌండ్ వస్తుంది. సో దీనికి బేసిక్ ట్రీట్మెంట్ వచ్చేసి ఉన్న అబ్స్ట్రక్షన్ తీయాలి. చాలామంది పెద్దలు లేకపోతే కొంతమంది డాక్టర్స్ చెప్తుంటారు, టాన్సిల్స్ అడ్నాయిడ్ తీసేస్తే పిల్లలకి చాలా ఇమ్యూనిటీ ప్రాబ్లం వస్తుంది. అది ఒకవేళ మంచిగా ఉన్న టాన్సిల్స్ని మనం తీస్తే ఇమ్యూనిటీ ప్రాబ్లం వస్తుంది, కానీ ఆల్రెడీ డ్యామేజ్ అయిన ఆర్గన్స్ ఇప్పుడు దానివల్ల మనకి కొంచెం డ్యామేజ్ అవుతుంది, పిల్లలకి స్నోరింగ్ వస్తుంది, స్లీప్ డిస్టర్బెన్స్ ఉంటుంది. సో అట్లా ప్రాబ్లం వచ్చిన దాన్ని మనం ఎప్పటికైనా తీసేయడం బెటర్. సో పెద్దగా అయిన టాన్సిల్స్ అడ్నాయిడ్స్ తీసేస్తే పిల్లలకి స్నోరింగ్ తగ్గిపోతుంది. అలానే పెద్దవాళ్ళలో రీజన్స్ వచ్చేసి మనం ఇందాక పోయిన ఎపిసోడ్లో అనుకున్నాం, మోస్ట్ కామన్ రీజన్ వచ్చేసి ఒబేసిటీ. సో వాళ్ళది వెయిట్ తగ్గాలి. బాడీ మాస్ ఇండెక్స్ అని ఉంటుంది, హైట్ వెయిట్ క్యాలిక్యులేట్ రేషియో. సో హైట్కి ఎంత వెయిట్ ఉండాలి ఆ రేషియో మనం మెయింటైన్ చేస్తే స్నోరింగ్ అనేది చాలా వరకు తగ్గిపోతుంది. సో వెయిట్ తగ్గాలి స్నోరింగ్ ఉన్న వాళ్ళు. అనదర్ మోస్ట్ ఇంపార్టెంట్ థింగ్స్, రెగ్యులర్ ఎక్సర్సైజ్ చేయాలి, రెగ్యులర్ డైట్ ప్యాటర్న్ ఫాలో అవ్వాలి. ఇర్రెగ్యులర్ డైట్ ప్యాటర్న్ లేదా ఇర్రెగ్యులర్ ఎక్సర్సైజ్ లేదా సెడెంటరీ లైఫ్ స్టైల్ చేస్తే చాలామంది ఒబేసిటీ బిల్డప్ అయి స్నోరింగ్ ఎక్కువ అయిపోతుంది. ఇంకోటి నెక్స్ట్ వచ్చేసి అబ్స్ట్రక్షన్ ఎక్కడ ఉందో మనం చూసుకోవాలి. దానికోసం ఇప్పుడు అవుట్ పేషెంట్ ప్రొసీజర్గా మనం ఫ్లెక్సిబుల్ ఎండోస్కోపీ, చిన్న ఎండోస్కోపీ నోస్ నుంచి గొంతు వరకు పాస్ చేసి ఎక్కడ అబ్స్ట్రక్షన్ ఉంది మనం డయాగ్నోస్ చేసి ఆ అబ్స్ట్రక్షన్ని మనం సర్జరీ ద్వారా తీయచ్చు. ఎక్కడ అబ్స్ట్రక్షన్ లైక్ నోస్ ఏమైనా బెండ్ ఉంది, నోస్ ఏమైనా టిష్యూ పెరిగింది, లేకపోతే గొంతులు ఎక్కడైతే కొలాప్స్ అవుతుందో అని మనం సర్జరీ చేసి దాన్ని వైడన్ చేయొచ్చు. కానీ ఈ సర్జికల్ ప్రొసీజర్స్ అనేవి ఓన్లీ టెంపరరీ మెజర్స్. ఒక 6 months 1 year లేకపోతే 2 years వరకు ఉంటుంది. మళ్ళీ మనం ఫ్యాట్ పెరిగి లేకపోతే ఫ్యాట్ ఎక్కువ అవుతుంటే, వెయిట్ పెరుగుతుంటే అవి మళ్ళీ కొలాప్స్ అయిపోతుంటాయి. సో ఈ సర్జికల్ ప్రొసీజర్స్ ఓన్లీ టైమ్ బయింగ్ ఆప్షన్స్ టు రెడ్యూస్ వెయిట్. ఇంకోటి వచ్చేసి ఎవరికైతే వెయిట్ చాలా ఎక్కువ ఉన్నారు, కొంతమంది సర్జరీ కూడా వాళ్ళకి ఆప్షన్ ఉండదు. అట్లాంటి వాళ్ళకి సిపాప్ అనేది ఒక మెషిన్ ట్రై చేయొచ్చు. సిపాప్ అంటే కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్. సో ఆ మెషిన్ అనేది రాత్రి పడుకునేటప్పుడు ఎంత స్నోరింగ్ ఉంది, ఎంతవరకు ఆక్సిజన్ తగ్గుతుంది అనేది ఆ లెవెల్స్, అకార్డింగ్ టు ఆ లెవెల్స్ వాళ్ళు సెట్ చేసి ఆ మెషిన్ ఇస్తారు. సో ఆ మెషిన్ పెట్టేసరికి ఆ పాజిటివ్ ప్రెషర్తో ఎయిర్వే అయితే కొలాప్స్ అవుతుంది, ఆ ఎయిర్వేని ఓపెన్ చేస్తుంది. ఓపెన్ చేసేసరికి మనం గాలి తీసుకోవడానికి ఫ్రీ అవుతుంది, ఆ లోపల ఉన్న వైబ్రేషన్ తగ్గిపోతుంది. వైబ్రేషన్ తగ్గిపోయి ఆటోమేటిక్గా స్నోరింగ్ తగ్గుతుంది. కానీ దిస్ ఆల్సో నాట్ ఏ పర్మనెంట్ సొల్యూషన్. ఎందుకంటే సిపాప్ పెట్టుకున్నంత వరకు స్నోరింగ్ తగ్గుతుంది. సిపాప్ ఒక్కసారి తీసేస్తే మళ్ళీ పేషెంట్స్ విల్ బి బ్యాక్ టు ద సేమ్ పొజిషన్, అంటే స్నోరింగ్ మళ్ళీ స్టార్ట్ అయిపోతుంది. సో ఇవన్నీ ఆల్ టెంపరరీ మెషర్స్, సిపాప్ అండ్ సర్జరీస్. మెయిన్ వచ్చేసి వెయిట్ తగ్గాలి. వెయిట్ తగ్గే వరకు ఇవన్నీ హెల్ప్ చేస్తుంది. సో వెయిట్ తగ్గి మంచి సెడెంటరీ లైఫ్ స్టైల్ నుంచి యోగా లేదా జిమ్కి వెళ్ళి వెయిట్ తగ్గితే స్నోరింగ్ చాలా వరకు తగ్గిపోతుంది. థ్యాంక్ యూ. అందరికీ నమస్కారం.